వాతావరణం చల్లగా ఉన్నప్పుడు, వర్షాలు పడుతున్నప్పుడు పిల్లల యొక్క ఇమ్యూనిటీని బూస్టప్ చేసే జ్యూస్ని చూపిస్తాను. ఈ జ్యూస్ సాధారణ రోజుల్లో అయితే నెలకు 4 సార్లు ఇవ్వచ్చు. క్లైమేట్ చల్లగా ఉన్నప్పుడు లేదా పిల్లలకి జలుబు దగ్గు వచ్చేలాగా ఉన్నప్పుడు ఈ జ్యూస్ని 3 రోజుల పాటు డైలీ ఇవ్వండి. పిల్లలకి ఉన్న జలుబు దగ్గు ఇన్స్టెంట్గా తగ్గిపోతుంది. 10th మంత్ బేబీ నుండి ఏ ఏజ్ పిల్లలకైనా ఈ జ్యూస్ని ఇవ్వచ్చు. 10th మంత్ నుండి 1 ఇయర్ లోపు పిల్లలకి అయితే హాఫ్ స్పూన్ ఆఫ్టర్నూన్, హాఫ్ స్పూన్ ఈవినింగ్ ఇవ్వండి. 1 ఇయర్ అండ్ ఎబోవ్ బేబీస్ అయితే 1/4 గ్లాస్ డేలో ఇవ్వండి. 2 ఇయర్స్ అండ్ ఎబోవ్ బేబీస్ అయితే హాఫ్ గ్లాస్ ఇవ్వండి పిల్లలకి మరింత ఆరోగ్యాన్ని చేకూర్చే ఇలాంటి వీడియోస్ మీకు కావాలి అంటే ఈ వీడియోని లైక్ చేయండి. మొదటిసారి ఛానల్ని చూస్తూనే ఇంకా సబ్స్క్రైబ్ చేసుకోకపోయినా దయచేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ జ్యూస్ కోసం నేను 3 ఇయర్స్ అండ్ ఎబోవ్ బేబీస్ని మైండ్లో పెట్టుకుని తీసుకున్న కొలతలు ఇవి. మీ బేబీస్ మనసు బట్టి నేను తీసుకునే ఇంగ్రీడియంట్స్ పెంచుకోవటం తగ్గించుకోవటం అయితే చేయండి. ఒక గిన్నెలో 500 ml వరకు నీళ్లను పోసుకుని 1/4 టేబుల్ స్పూన్ వాము, 10 నుండి 15 వరకు మిరియాల గింజలు, తురిమి సన్నగా కట్ చేసుకున్న 1/4 టేబుల్ స్పూన్ అల్లాన్ని కూడా వేసుకుని మనం తీసుకున్న నీళ్లు సగానికి సగం అయ్యే అంతవరకు నీళ్ళనైతే మరగనివ్వాలి. మనం అంటే 500 ml నీళ్ళని తీసుకున్నాను కదా నేను, ఫైనల్గా నాకు 250 ml నీళ్ళు మాత్రమే ఉండాలన్నమాట. అంతసేపు మనం నీళ్ళని మరగనివ్వాలి. మీ చిన్నారులు కనుక 1 ఇయర్ లోపు ఉంటే 200 ml నీళ్ళని తీసుకుని అందులో చిటికెడు వాము, 2 నుండి 3 వరకు మిరియాల గింజలు, తురిమి సన్నగా కట్ చేసుకున్న 5 అల్లం ముక్కల్ని వేసి నీళ్ళనైతే మరగనివ్వండి 100 ml వచ్చేంత వరకు. అప్పుడు మీ చిన్నారులకైతే చల్లారిన తర్వాతే ఇవ్వండి. మీ చిన్నారులు కొద్దిగా గోరువెచ్చగా ఉన్న తాగే స్టేజ్లో ఉంటే గోరువెచ్చగా ఉన్నప్పుడు ఇవ్వటం చాలా మంచిది. లేదు అసలు వేడిగా ఉంటే తాగురనే స్టేజ్లో ఉంటే కనుక చల్లారిన తర్వాత చిన్నారులకైతే పట్టివ్వండి.